যারা এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, তারা প্লিজ নিচের লাল রঙের বাটনে ক্লিক করে চ্যানেলটি সাবস্ক্রাইব করে নিন এবং তার পাশে যে বেল আইকনটি দেখতে পাচ্ছেন, এটাতেও ক্লিক করে রাখুন। এরপরে যখনই আমি ভিডিও আপলোড করব, আপনারা সাথে সাথে নোটিফিকেশনটি পেয়ে যাবেন। উঠিয়া ঘুমাও। কইলাম নু গরম লাগে। দেখো রকিবর মা, তুমি কিন্তু আমারে নষ্ট বানাইয়া আসছো। আল্লাহ দেখাইও না, বুড়া অইছো না শয়তান অইছো? ইলা কইও না, অন্তরো বড় কষ্ট পাই। কিতা বেরবেরি আরম্ভ করছো? যাইতাম গি নি উঠিয়া? ভুল অইগেছে, 20 বছরর অভ্যাস তো। ছাড়ো। নিয়ে ঘুমাও। আটাও। একদিন পস্তাইবে গো রকিবর মা। রকিবর বাপ তো মায়ার পাগল। একদিন পস্তাইবে। আমি তো সন্দেহ আমারে মামু ডাকে। হ্যাঁ? কের মামু আর কের বাইগনা রে? কের বানির ঘরর বাইগনা তুই? আমারে মামু ডাকস। হ্যাঁ? মাই। এরে টিকু মিয়া জবানার মরা। জান দিলাইব তবু ইমান দিতাম নায়। পয়লা আরম্ভত আপনারারে হাছা এখান কথা কই, টিকু মিয়া তুরা দুর্বল, রকিবর মার গেছে। ও দেখরা নি এগু ফুয়ার, আস্তা মলে এগু সুকলকুর, দেড়টা চউখে দেখতাম পারি না। আমারে আবার মামু ডাকে, হ্যাঁ? আমারে মামু ডাকে আবার। আসসালামু আলাইকুম। অউ যে যা হুনলা, সব অইলো গি মিছা। আমার একটাউ দুষ, আমি খালি হাছা মাতিলাই। এরলাগি গগা নাই বেটিন্তর লাখান। ওই যে দেখরা আইরা, তেরা মিয়া, এখান চিজ। তানরে আমি আজরাইলর লাখান ডরাই। আমরার গাঁওর মাঝে এক নম্বর একটা বেইমান, আর খালি বেইমানও নায়, তুরা পরে পাইবা তার প্রমাণ। আমি কইছি করি কইন না জানি। আপর কে? রানীয়ে রাজার বিরুদ্ধে বউত থাকে। রানীর কথা হুনলে রাজ্য চালানি যাইবো নি? সুকলকুর। সুকলকুরে তো সুকলকুরর কথা কইবই। হে কুনু আমার বালা কইবো নি? আমার চরিত্র ফুলর লাখান পবিত্র। আমি তুরা দুর্বল খালি রকিবর মার গেছে। রকিবর মারে একটু বেশি বালা পাই। রকিবর মায়েও আমারে বালা পায়। এতে তো অন্যায় নাই। হুরুতায় যেনো মায়া পাইবো, অনো তো যাইবো। খালি এক উঠলামি। আল্লার বউরে তো আমিও বালা পাই, আমার তো মায়া লাগে না নি? টিকু মিয়া গরম ঠিক লাগাইলে জাগা মতো লাগাইবো, বুঝছো নি? এরা হুনরায় নি? আমি কিতা কালুয়া নি? হুনরায় নি, হুনরায় নি? আমি কিতা কানে হুনি না নি? বালা কথা কইলাম, চাইছেন কি হলো কেনে? উত্তরবাড়ির ভাবি আছে, দুটা হুকইন লইয়াও। এই, তুই কুনতা মাতলে অত জিনস কেনে? এমন বাড়ি মারমু, পিকচারর লীলা ছুটাইলিমু। লেজাই কুত্তার বাগানা, পাওয়ার আছে ইবায়। বেটিন্তর লগে অতাই করতা পারবায়, আর কিতা করবায়? রকিবর মা, আমি অন্তর দিয়া তোরে বালা পাই, ইটা আমার মুখর কথা নায়। আমি তোরে আমার অন্তর থাকি বেশি বালা পাই। তুই কেনে আমারে অত কষ্ট দেস? তুই তো তেরা মিয়ারে বালা পাস। খবরদার কইলাম অউ, আমার উপরে কলঙ্ক দিবায় না। একদিন বেটার লগে মাতছি দেখিয়া বেটার লগে গেছি গি নি? তে কেনে তোর গাত আগুন জ্বলে আমি চাইলে? তুমার লাখান আমি অত রঙ্গ নায়। রাইত অইলে গতরো কি বিগরজালি করে আমি না জানি। 2 টেকার ঔষধ তো আনিয়া দিতায় পারো না। খুটা দিস না রকিবর মা, আতো টেকা থাকলে আমারে কইয়া দেওয়া লাগলো না নে। তে অইলে পাওয়ার কম করি দেখাইও, আন্তাজে চাইও মাইনষর নামে বদনাম দিবায়। জবরে মেওয়া ফলে, আমার লগে ব্যবহার সুন্দর করি কর। দেখবে নে, আল্লায় বেমার বালা করি দিলাইবা আমার দুয়ায়। এক কথা বারবার ভাল লাগে না, বাড়িঘর ছাড়ি দিমু তুমার বিগর জ্বালিয়ে। বারে ফুত, তোমার লগে নে। আওয়া, শেষ পর্যন্ত, শেষ পর্যন্ত পা পাতা ফিরিত ধরা খাপাইবে রে। মামু টিকু মিয়া, তুমার মামির ব্লাউজ মনো কয় অউ রাস্তা বায় গেছে। হ্যাঁ? ভাইগনা, মামি তো মুটা, সাইজে মনে হয় মিলে না। উবাও, উবাও, যাইও না, যাইও না। 33 দুগুনা 36 মনে হয়, হিসাব মিলাইতাম পাররাম না ভাইগনা। তুমার হিসাব কুনুদিনও মিলাইতায় পারতায় নায়। কিতা কইলাম রূপবান ভাবি? কিতা? তুমরা কিতা মাতরায়, আমি তো বুঝরাম না। বুঝার দরকার নাই, আমরারে দিতে অইবো। এই, কিতা দিতাম তোরে? যা চাইমু তারি। জুতা দি বাড়িয়াইলাইমু, চিনস নি? হি বালা, তলাখান তো বাঁচবো। কিতা? জুতার তলা, কিন্তু জুতাখান ভাবি আতো লইতায় কেনে? টিকু মিয়ার ব্যবহারে। খবরদার কইলাম, আমি তুমার গাত আত দিছি নি? আমার অখন না অজুর অইছে, কইছি দিতা অইবায়। এই, কিতা দিতাম তোরে? হ্যাঁ? বাঘ। কিওর বাঘ? চুরির বাঘ। ওই যে ব্লাউজ। আর পেটিকুট। এই, তাইলে আর কিতা দিতাম? হ্যাঁ? আমরা মামু ভাইগনারে দুইটা উম্মা দিলাও। হায় হায়, দিলাও, দিলাও। জুতা দি বাড়িয়াইলাইমু, চিনস নি? ও ভাইসাব। রাজি নি? তাইলে দুজনে চোখ বন্ধ করা লাগবো। বন্ধ করো। মামু রে মামু। আস্তা গাঁও উদা করিলাও, আমরা চউখে দেখি না। আমি তো তুমরারে দিছি, তুমরা আমারে দিতায় না নি? ওই, ওই, দিতাম অইবো। দিতাম অইবো। তাইলে চোখ বন্ধ রাখা লাগবো। আচ্ছা। খুলতে পারতায় নায়। ও, চোখ বন্ধ করলাম। তুমার মুখ কুনু আনো? আগুয়াও, আগুয়াও, আগুয়াও। ও দাও। ও আগুয়াও, আগুয়াইয়া দাও। তাইলে এখন যাইগি? যাওগি। যাও, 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 ভাবি, যাও। টুকু। কেউরে কইও না। না, কইতাম না গো মাই, যাও। আচ্ছা রে তেরার বাচ্চা, আতে খুঁটায় যেদিন হাইলিমু, এদিনে না বুঝতে সুনাউল্লাহ। ও বেটা তুতা, বাটুয়ামির একটা সীমা আছে। ও, আরো দিয়ানো আছলাম সোনা ভাই, বালা আছো নি? বালা তো আছি, খালি ঘুমাইতাম পারি না। সিবা সোনা ভাই, বাড়ির বদনাম বারে কইন না, ইতারে মানষে চুগলখুর কয়। বিগরজালি করিস না, চাটি এখান দিছিলে যে মনো আছে নি? আছে নি মানে? টেকাও তো মনো কয় 70টা বাকি রইছে। চুনাউল্লাই বাকি কাম করে না, 360 টেকা নগদ দিয়া নিছি। অখন অইছেটা কিতা কও? চাইয়া দেখ আমার ফিরতালেদি, অউ দেখ, ফিরতালর লীলা গেছে গি। চাটিখান যুদি বালা নায় রে ভাই, এক গাঁওর মানুষ অইয়া তুই অউ চাটিখান কিলা আমারে দিলে? সোনা ভাই, চাটি এখান বানারাম, যুদি বেড়াছেড়া অয়, তে এখান বানাইয়া দিমুনে। কাইল বাড়িত গেলাম, ভাবিয়ে দেখি ইতা কিচ্ছু কইলা অইলা না। কইতো নায়, কইতো নায় রে ভাই। ভালোবাসা, ভালোবাসা, ভালোবাসা তাই বুঝে না রে ভাই। আমি তো সব সময় তারে I love you করি। তুমার কষ্ট দেখিয়া আমার বুকটা ফাটি যায় সোনা ভাই। কি দরকার কও চাই, ঘরো জামাই থইয়া পরর বেটার লগে? আর কইস না রে ভাই, আমার কান্দা আইয়র, আমি কান্দা সামাল দিতাম পারতাম না। কান্দিও না, কান্দিও না, কান্দিও না। আমি কইছি করি কইও না। কান্দিও না, কান্দিও না। কান্দতাম না। কান্দিও না, যাও গিয়া। যাইতাম গি নি? যাও গিয়া, কান্দিও না, কান্দিও না। আমিও তো চাই তুমারে বালা পাউক না। সুন্দর দিন কাটাইতাম আমরা, আগে কি সুন্দর দিন কাটাইতাম। মামু, গান বাদ দেও। কুনু বই দন। বইয়া, সুনাউল্লাহ ভাইর বউর লগে একটা ফোনো মাতি লই। দূর যা, ইতা পাপ বে। ফোনো মাততে ইতা পাপ, গুনা অইবো। গুনা অইবো, নানি? গুনা অইবো। এবলা তো অনত করি গাল বাতাইলা কিলা? আরে সে জন্য মারিয়া। তে দে, ফোন লাগা। তো মায়া আছিল বে, বুঝছস না তুই? তো মায়া আছিল। বউ, অনো বউ। দে, ফোন লাগা। বউ, বউ। লাগা, শান্তি নাই। এখন কো ডিজিটাল জমানা, বাগড়ছে মোবাইল, ফুচুরি মারি দিলা বাই দিয়া, আবার উপরে যায় গিয়া না তারে। আগর জমানাত তো আমরার ইতা আছিল না বে। তুই তো বেরবেরি করিও না রে বাবা রে। আগর জমানা অখন নাই, অখন ডিজিটাল যুগ আইছে। অখন মোবাইলে হকলতা অয়। এত বেরবেরি করিও না, উবাও। অনো ফোনো মাতরাম। হ্যালো, আসসালামু আলাইকুম। রং নম্বরে মারিছি মনো কয়, মুরব্বি বেটায় ধরি দিছে। উবা মামু, মনো কয় নম্বরও বেড়াছেড়া করিলাইছি, আবার মারি দন। আরে, নাম্বারও লাগে নি, ভুল অই যায় নি? মারছি। হ্যালো। ওই, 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 আমি ওই যে, ওই, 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 ওই। নম্বর নু দিলায়, অউ ফোন দিছি। বালা আছো নি? ও, বয়স নি, বয়স? বয়স নি? বয়স মনে হয় 23 অইতে পারে। তুমার নায়, তুমার নায়, হ্যাঁ? আমারে জিগার। আমার নায় নি বে, হায়রে দে। মাতিও না। হ্যালো। এ বেটা, এই, একবার নু কইছি আমার হুরুতা তিনগু আছে। হুনস না নি কানে? ও, বোনাস। বোনাস পাওয়া ভাগ্যর ব্যাপার, সোনা। খালি যে সোনা সোনা মারারা, এখন পরে দিয়া কইছো না কিতা মিয়া? এভাবে বলরায় কেনে জান, মনে বড় আঘাত পাইরাম। আগে দে তোর মুখো। কিতা বেটা, কিবা না গরম শিক লাগাই দেই রে। মাই গো মাই। কি দুর্গন্ধ বারইয়া আসতেছে। শয়তানর না শয়তান কুনানোর। অত গরম শিক লাগাই দিছে, সিদ্ধ ভাষা মাততা লাগে নি বে। ইতা কুনদিন হিকলে? কিবা নু রে মুরগির ফুয়া? ও তো কথার মাঝে গরম সেক লাগাই দিছে। না, না, জান, তুমারে নায়, তুমারে নায়, আমার মামু, মামু, তুমি রাগ করিও না। এভাবে কইও না জান, আমার মনে হয় তুমার শুনাত সমস্যা আছে। দূর, দূর শয়তানর ঘরর শয়তান। কারে কিতা কস? আরে রে। চাপ দেই তোর মুখো। থু। থু থু দেই তুমারে। তুমার লাগি আমার সংসারো অত মাইর, অত কাজিয়া। আর তুমি বুঝি বইয়া অনো ফুরিন্তর লগে টাঙ্কি মারো। তুমি ভুল বুঝিও না। ইগু ফুরি নায়, ইগু তিন হুরুতার মা। আমার বড় চাচি। তুমার মাতর ভাষায় তো বুঝা গেল ইগু ফুরি। নাউজুবিল্লাহ। ইগু ফুরি নায়, কইলাম নু ইগু আমার বড় চাচি। তুমারে লইয়া একটা যন্ত্রণার মাঝে পড়ছি। চাচিয়ে জানিলাইছইন তুমার লগে যে আমার প্রেম। তে এখন কিতা অইবো? যদি তান গেছে কই দেই? চাচিয়ে কইন, অতদিন ধরি ফুরিগর লগে প্রেম করলে, আর মায়া দের তোরে ফুরি, অমন একটা ছবি আমারে পাঠাইতে পারলে না। ওই, ওই, ওই যে ছবি তুলতাম করি, তাইন কইছইন নাকি আমারে, অউ কইলা। ও দিলাইছি। হ্যাঁ? ও কিতা অইলো? আমি কুনানো আর তুমি কুনানো? আমি তো আগাও কইতাম না, গুড়া পাইছি না, কুন সময় দিলে আর কুন সময় অইলো? দিলাইছি। এ ছবি তুলতাম নু কইছইন, আর একটা ছবি তুলতাম, তুমি দিরায় আর আমি ছবি তুলতাম। ছবি তুলা লাগতো নায়, কমায়া দিছি। আচ্ছা, দিছো নি? অয়। হ্যাঁ? দিছি। এরে অন্তর থাকি কও দিছো নি? হ্যাঁ? দিছো তো? অনো, অনো, অনো। আচ্ছা। চালাই কিনিতে? ইয়া আল্লাহ। পুরা আশা করি বইলাম। যেও না সাথী, চলে তুমি একলা কোথায়? পথ খুঁজে পাবে না গো, শুধু একা যেও না সাথী, যেও না সাথী, চলেছো একলা কোথায়? তেরা মিয়া, গান গাইরায়? গান নায়, গান নায়, মিউজিক দিরাম, করুণ মিউজিক, কঠিন দৃশ্য। শয়তানর আবার করুণ মিউজিক। তুমারে বড় স্মার্ট নায়ক নায়ক লাগের। তুমার কথায় মনো অয় যেমন কেউরির বউ আইয়া আমারে মায়া করিয়া গেছে। হ্যাঁ? তইলে তো মনে হয় আমার গুড টাইম আইয়া দেখা করি গেছে। এর লাগি তো শইলে আগুন জ্বলে। তেরা মিয়া, আমি যা বুঝবার বুঝছি। আমি আমার বউরে খুব ভালা পাই। আইজ যদি তোর বউ অইন্য বেটার লগে প্রেম করে, তোর মনটায় কিতা করবো? আমি আমার বউ তোর গেছে ভিক্ষা চাইরাম, তুই আমার বউরে ফেরাইয়া দে। আচ্ছা সোনা ভাই, বেটিন অত লুভি কেনে কও তো? তুমার ঘরর বউ আমার লগে আইয়া প্রেম করে, বিনিময়ে কিতা পায়? কয়টা টেকা পায়? 50 টেকা, 100 টেকা, 500 টেকা, লিপস্টিক, স্নো পাউডার, আর এগু মোবাইল দিছলাম লুকাইয়া, এগু তো মনে হয় তুমারে দেখাইছে না, আর তো কিচ্ছু নাই। হ্যাঁ? আচ্ছা, বেটি অত লুভি কেনে আমি কও চাই? এই বেটিটা যদি ইবা আইয়া আমারে যদি ভিড়তো না, তে তো আমি এই মগ্ন অই না। তুই আমার বউরে ভিক্ষা দে রে ভাই, আর আমার বউর লক্কান ছাড়। তেরা ভাই, তুমি হাছা কথা কইছো। অখনকুর বেটিন এত লুভি, ইটা কইবার মতো নায়। ও বেটা তেরা, লাগাইস না রে বেড়া। ও বেটা গুতা বড় সাদা সিধা মানুষ। বেটা গুতার বউরে আনিস না, দিলা ফিরাইয়া। ইতা গুনা অইবো রে পুত, ইতা গুনা অইবো, ইতা পারে না, বাদ দিলা। সোনা ভাই, তুমার বউরে তুমি খুব ভালা পাও, হ্যাঁ? খুব ভালা পাই। আইজ থাকি তুমার বউ তুমার থাকবো। আর কুনুদিন আমার মুখা ফিরিয়া আইতো নায়। আর আপনারারে কইরাম, নিজর বউরে কন্ট্রোল করি রাখবা, যাতে আপনারা বারইয়া গেলে যাতে আরোজনর লগে যাতে সম্পর্ক না করতে পারে। নিজর ওয়াইফরে মায়া করবা, মহব্বত দিবা। মহব্বত দিলে কিতা অইবো, বউয়ে মায়া পাইবো, আর কানো যাইতো নায়। কথাটা মাথার মাঝে রাখবা। আর বইনাইন অকল কিতা কইতাম রে সোনা অকল, তুমরারে জুরাত করিয়া কই, জামাইর মনো কষ্ট দিয়া চাইও অইন্য মুখায় টাঙ্কি মারবায়, মারলে কিতা অইবো জানো নি? কবিরা গুনা অইবো, দুজখ পাইবায়, তুমার লগে আরো কতগুরে নিবায় হিসাব ছাড়া। খুব সাবধান কইলাম। মা বাপর মুখো চুন কালি দিও না। মানষে কিতা কয় জানো নি? ও বইন, তুমি ইতা করলে কিতা কইবো জানো নি? কইবো নারীর দোষ, মানে তুমার দোষে তুমার মার দোষ। খুদা হাফেজ। কও বা, কও, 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 খুদা হাফেজ। খুদা হাফেজ। আমরা লই যাও, যাও, জানো। এরে, আর একজন রইছইন, বও, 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 বও। গেল কই, গেল কই? আমরা দেখি অভিনয় করলো, নায়িকা গেল কই? নায়িকা গেল কই? সামনে গে। ও, ও, ও। সবাই দিয়ে আইও। ও, আইও, ও, ঠেলাই দিব। আইও। সোনাউল্লার বউ, দৌড়িয়া, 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 তুমার লইয়া সোনাউল্লার বউ রে, নিয়া হাতে নিয়া হাতে। হলিয়া, হলিয়া, হলিয়া। অনু তারে ঢুকাই। ওই, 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 আইও, আইও। ও, নো, নো। আইও। ও, না, ও, নো, সোনাউল্লার বউ আইছইন, যত সময় টাঙ্কি মারলা দে, তাইন আইছইন। এরে, আমরা, এরে, ক্যামেরাম্যান পিছে কেনে? রেকর্ড ফালাই যাচ্ছে, তুমি আও, আইও, তুমি আও, তুমি আও। আও, হল আও, আমরা হল, আইজ মানষে বুলে ক্যামেরাম্যানরে দেখইন না পিছনে। আইও। আইজ ক্যামেরাম্যানও দেখিলিতা। আইজ আমরা হকল আপনারার গেছে বিদায় নিলাম। আর আমরা শমশেরনগর টিভি আপনারা সাবস্ক্রাইব করবা। সাবস্ক্রাইব করার সাথে সাথে একটা বেল আইবো, বেল আইকন আপনারা ক্লিক করবা। ক্লিক করলে আপনারা, আমরা যে সময় কুনু নতুন ভিডিও ছাড়মু, আপনারা পাইবা। খুদা হাফেজ। খুদা হাফেজ।